ब्लग और मैं आज जंगला फिसारी मैं जक मारा कम्पिटिशन और जिस बंधु बान्धवे जक मारे भल पाए अपने निश्चय अहकाली है अहकाली सतटार बजा टिकेट दी और सतटा बजा आपलोक उपस्थित हम उपस्थित हुई आपलोक टिकेट संग्रह कर और इतना फिसारी आप माँ मार पार और प्राइस समूह मैं आपको जाना दीसूँ इतने प्रथम प्राइस आए 1,00,000 टका सेकेंड आए 50,000 टका और थार्ड आए 25,000 टका और फोर्थ आए 10,000 टका और कन्सलेशन किसान प्राइस आए मैं आपको जाना दीसूँ 3,000 के 30 जनक दिया हम कन्सलेशन प्राइस और जो आपके लाकी लटारी खेल खेल विचार तैयार 30 टका टिकेट और प्रथम प्राइस 7,000 टका द्वितीय आज 4,000 टका तृतीय आज 2,500 टका और इतने समय दिया 11:00 से 12:00 खेल हम और मैं अहकाली जिस भाई निश्चय आपके और पार्टिशिपेट करके निश्चय हम आपके 1,00,000 टकार गी हो जा पे मैं अपना भाग्य 1,00,000 टका थी पे अपने गम पा और अपने फिसारी देखिए एक फिसारी और एक फिसारी आज माँ एर आपको देखा थी कि माँ एरे कि माँ एरे सको देखा चेस्ट चाहिए रूपचंद्र पांगासी आसे नेकि बेलेक नाय हल फिसारी सक माँ बिल्कुल खेली आज सक एक कपड़ लगे खेल से किनारे खेल से और पानी लेवल तो देखिए अपना सक ये पानी लेवल बेसि दो ना सब एक किनारक खेल और अपने इतना माँ पा फिसारी देखा दी एबार सक फिसारी बेसि डाँगर ना सब बेसि एरिया डाँ बेसि डाँगर ना और अपने जो इतना माँ पा अपने सक सात नम्बर सब किसे फर्स्ट प्राइस
আর এবার 8 নম্বর না আকাশে এবার ডাঙা ডাঙা আরু আম 37 टोटल को देखाम किमान हय लास्ट10 নম্বর टोटल को देखाम किमान दिले आजे मास
আৰু ফ্ৰেণ্ড আজি যে এই ফিচাৰীখনত মাছ দিলে মই টোটেলখিনি আপোনাক দেখাই দিছোঁ ইয়াত চাওক আজি 16 তাৰিখ 9/2024 আৰু ইয়াত টোটেল চাওক ইয়াতে 433 কিলো দিয়া হৈছিলে কিন্তু যিটো হাৰি লৈ আহিছিলে এই হাৰিটো মাইনাছ কৰি কিনে 400 মানে 4.5 কুইণ্টল টোটেল দিয়া হৈছে ইয়াত চাওক আপোনালোকে এবাৰ চাব পাৰে 400 মানে 4.5 কুইণ্টল দিয়া হৈছে টোটেল মাছ আৰু ফিচাৰীটো ইমান ডাঙৰ নহয় চাব পাৰে আৰু যদি আপোনালোকে আহে নিশ্চয় মাছ পাব ইয়াত ইমান সৰু পুখুৰীটোত সৰু পুখুৰীটো ইমান 4.5 কুইণ্টল মাছ দিয়া কম কথা নহয় আপোনালোকে আহিলে মাছ পাব ইয়াতে আৰু ইয়াত টোটেলটো চাই লওক এবাৰ ডেটটো এবাৰ চাই ল'ব এতিয়া মই আয়োজক কমিটিৰ দাদাহঁতৰ কথা পাতিম আৰু তেওঁলোকৰ কথা পাতিম মই দাদা আজি কিমানমান মাছ দিলে আজি আমাৰ টোটেল দিয়া হৈছে 4.5 কুইণ্টেল 2-3 কিলোমান হ'ব 4.5 কুইণ্টেল দুই কিলো আৰু ইয়াত কিবা 4.5 কুইণ্টেল ধৰি ল'লোঁ আমি আৰু ইয়াত পুৰণি মাছ আছে নেকি কিবা পুৰণি মাছটো ইমান ভালকৈ নাযায় আছে এটা দুটা তিনিটা কিবা তাৰমানে এনেকৈ ডাঙৰ মাছ পুৰণি নাই ইয়াত নাই এনেকৈ তেনেকৈ ডাঙৰ মাছ আজি যিমানখিনি দিছে সেইখিনি ডাঙৰ মাছ মানে সেইখিনি প্ৰাইচটো হ'ব আজি আৰু কি কি মাছ দিছে এনে আজিতো কাটলা 1 পিচ 2 পিচ কিবা আছে তাৰপিছত পাংকাছ ৰূপচান্দা আছে ৰূপচান্দা তাৰপিছত এই ব্ৰিকেট নাম্বার দিয়ে যদি কোনোবাই ফোন করে লব বিচাৰে বুক কৰিব বিচাৰে অনলাইনত অনলাইনত পাৰিব তো পাৰিব দুটা নাম্বাৰত গুগল পে আছে এটা ফোন কৰি জমালে হল লব পাৰিব লব পাৰিব ন আৰু আপোনাৰ কিবা নিয়ম আছে নেকি জাকৈ বা জাকৈ বিলাক বিষয় অলপ জাকৈ তাৰ মানে আমাৰ ফ্ৰী ষ্টাইলে হয় কিন্তু এই যে মুছৰি যিটো দীঘলকে টানে ন সেইটো নহয় কিন্তু এই লোহার আছে তারপর প্লাস্টিকর বাহর এগুলালে আপনি যেনেকা আপনার সম্বলটো পারে যেনেকা আপনি মারিব পারে তেনেকা ক্রিস্টালটা হবো কিন্তু মুসরিটো লম্বাকে যেটা বান্ধি দিয়ে মানুষ পিছত সেটা নহব আর কি এলট নাই হয়তো রাইজক কিবা কব নাকি মানে যেবিলাক মানুষে মাছ মারিব আহিব সেটক মই এটাই কথাই কম আহক পার্টিসিপেটটো করক বর্তমান হয়ে আছে আসাম মেঘালয়তে এই জাকৈ মারা কম্পিটিশন তো হয়ে আছে যদি হেৰিত থাকে আমি গতিকে ওয়েলকাম জনাও আহিলে ভাল হব আমাকো সহায় সহযোগিতা করার কারণে মই ধন্যবাদ জনাও আৰু এনেকুৱা কিছুমান ঠাইত অলপ মানে গণ্ডগোলো হয় সেইটোৰ কাৰণে আপোনালোকৰ এই ভলণ্টিয়াৰৰ কাৰণে অলপ কিবা ব্যৱস্থা কৰাইছে নেকি ভলণ্টিয়াৰৰ কাৰণে ব্যৱস্থা কৰা হৈছে আমাৰ কিছুমান মাছৰ কাৰণে অলপ হেৰিটো কি হৈ থাকে আগতে সময় নহয় আগতে মাৰিব খোজে সেইকাৰণে আমি ভলণ্টিয়াৰগিলা চাইড চাইড গোটেই নমাই দিয়া হ'ব টাইম হওয়ার পিছতে যিজন পার্টিসিপেট করে তেহতে নমি কিনা পুকুরীত মাছটো ধরিব পারিব সময় হওয়ার পিছত পারিব না আমি মাইকত এলাউন্স করা হবো 11টার ঠিক টাইম 11টাতে আমি মাছ ধরাটো প্রতিযোগিতা আমি আরম্ভ করিম সো ধন্যবাদ থাকি দাদাহঁতক আর আপনাকে গমে পালে ইয়াত 4.5 কুইণ্টল মাছ দিয়া হয়েছে আর পুরনি মাছ এটা দুটা আছে বলে কৈছে মই এতিয়া আপনাকে ফিসারিটো অলপ দেখাই দিম আর এইটোই হল ফিসারি ইমান ডাঙর ফিসারিও নহয় আপনাকে আহিলে ইয়াত মাছ পাবে ইমান ডাঙর ফিসারি নহয় সৰু ফিসারি আর ইয়াতে 4.5 কুইণ্টল মাছ দিয়া মানে মাছ এভেলেবল হয়ে গেছে আপনার গমে পাইছে তো আহিব আপনার অহাকালে আহিব 7টা বজাৰ পৰা টিকেট দিব আর আপনাদের আহি কিনে পার্টিসিপেট করব নিশ্চয় আপনাদের একটা মাছের মূল্য আপনার পাব 1 লাখ টাকা আর